햇빛 보면 갑자기 아추 하고 재채기하는 사람 있나요? 혹시 나만 그런가? 아니죠. 이건 아추 증후군 때문입니다. 아추 증후군이란 강한 빛을 보면 신경신호가 혼선되면서 재채기가 나는 유전적 현상이에요. 전 세계 18에서 35%가 이 증상을 경험한다고 합니다. 왜 생길까? 눈이 빛을 받으면 시각신경이 활성화되는데 이때 가까운 3차 신경까지 같이 자극받아 뇌가 착각을 일으켜요. 그래서 코가 간지러운 것도 아닌데 갑자기 아추 하는 거죠. 위험할까? 건강에는 문제 없지만 운전 중 연속 재채기가 나오면 위험할 수도 있어요. 햇빛 강한 날에는 선글라스를 착용하는 게 좋아요. 햇빛 보면 재채기하는 게 단순한 우연이 아니었네요. 혹시 여러분도 아추 증후군인가요?